幫𠊎想到，𠊎真好笑啦，比如說。Kawan啊。Selamat pagi, kawan. Selamat pagi, kawan. Salam sukses semuanya. Dan salam sehat semuanya. Kopi, kawan,來，這樣走走了，這樣放kopi。注意，聽講呢，這朝晨做了一千kopi。食到最快樂个、最歡喜个放tempe。Tempe正賣，正三焦醬啊。Kawan，你做啥呀？無人食tempe了，這做事。無做事，乜好tempe好食啊，你知哦。外人幫，同埋巴生問人家，幫緊人食外人家咯。這Kalimantan恁少，恁少講食外人。那像佢講，佢都有心啊，每朝晨早佢都來尞。做事轉了，還有佢都來尞。𠊎最富个講呢，切蘿蔔咩咧？佢還蠻門前佢無水母，也都能講贏到啊。你沒有封店，人沒人得鬼哦，得鬼無講。差不多朝晨3點鐘，看佢八時，八時了，轉做轉你八時了。你阿媽尖都暗晒咪尖啊！人種無什麼个福啊。你要等別人，尖頭一老个人全是。而且等別做事个人，你講難聽一點。蘭州人呢，最能夠會轉香港，轉地方呢。算个人做事轉了啊，還話做事轉了个，正轉啊。該蘭州人只能夠會談講辦到啊，𠊎嘛還想啊袂。𠊎想愛教啊蘭州人學緊啊，𠊎袂教啊，吊頸死哦，𠊎嘛反正佢會談啊。愛仰般佢正曉聽啊？普通講，聽下去，今日問你買个，豬骨頭包鹹菜。豬骨頭包鹹菜，切个叫个nugget。Nugget。還有gorengan tempe。啊。雖然算極巧了，無鐳了，tapi算極个食法了。仰般毋會輸陳雲輝樣講啊？陳雲輝看學當飯食，自家毋會學當飯食。贏佢贏呢，95巴仙个贏陳雲輝个問呀。陳仁輝仰般時刻𠊎？你个來徛腳𠊎妹問你，真个。想啊想个真哦，你阿媽想𠊎人哦，服了。該𠊎人會死牛舌个哦，死牛舌个啊，你白飯。服kawan問你，食飯kawan啊？同埋該𠊎人啊，這死牛舌。這老人講个真正有影了，好種無傳了，壞種無斷啊！像𠊎陳仁輝恁个斷个種，嘛會做出來，貓。食飯kawan，kawan食白飯咯，kawan，食白飯咯，kawan。 哪個的？ 𠊎咪講，這kawan呢，你都麼个好波啥的？無分你食白飯，無無無樣。食白飯咯，kawan。kawan愛食白飯咯。小頭妖怪，算佢食白飯咯，恁苦，小頭妖怪，弟弟分你講對啊。小頭妖怪哦，算佢食白飯咯啦。Tapi食白飯放豬骨頭啦。豬骨頭包鹹菜。小頭妖怪講話，佢不愛餓死分佢話，條阿媽看你先餓死，𠊎先餓死，失敗面哦。你知小頭妖怪問酒𠊎講，小頭妖怪講了，博𠊎餓死分佢話。小頭妖怪，你看你了，看你算佢先餓死，你先餓死啊！𠊎隨時會小頭妖怪先餓死，𠊎會打背个時候，這雞腳，豬骨頭包鹹菜，過落雞腳。𠊎以前食雞腳，若講老實講一點啊，tapi乜強強雞腳啦。 𠊎烤錢，烤錢。恁久个，雞腳錢。 去到明年又食gratis哇。做先啊，還愛食gratis。Oh my God, oh yes, oh no。真有名啊！食飯咯，kawan。食bubur先結。食bubur。該三天又食gratis飯無个？真有名，就喊佢，應該喊佢promosi該飯，食飯無？仰般用鐳買過香啦，kawan，食gratis个又香，又好食个嘛。食飯kawan啊。Kawan，你拍親人無？食飯佢會吞口水無？無啊，kawan。你拍親人會講食飯佢會吞口水無？有，𠊎有，該95%吞口水。親人會，親人會。做先啊，算佢大你菜个。Siapa bubur？𠊎叫啊叫啊。毋係bubur，bubur啊。叫啊。Eropa叫啊。本本𠊎去Eropa買。無用啊無？ 去看你。 你愛bubur啊？ 佢可以來看你。出來。可以，可以。 你了93M買kan？ 你可能有時來看你食啊。 佢名愛bubur啊，因為佢烏色。 Mau makan, Bu? Nanti ya, nanti. 陳雲輝，你會拈飯無？𠊎就嘛正𠊎吃咧，剛陳雲輝恁遠，還講麼遠啊，講到菜你食。如果全部鹹菜，過有落雞腳哦。陳路明𠊎就識啦，這所kawan。𠊎毋係講49，無48啊。怎麼講呢？紅色个老家有用kan？紅色个老家也無用，紅色毋夠，愛紅色international啦。像該有中國个，有明朗啊啦，有明朗啊，啊，該種紅色啊。你中國个鬧燒特別時哦，不能殺啦。講啦，講你講啦。你知懶尸人無鐳好用咧，你知佢贏無？贏个命水毋贏你喏，對个，麼个你懶尸啊，你做事又不能有鐳呐。啊，會贏命水呐，會講贏命水無呐。該你懶尸為什麼做事？該鐳係麼人得啥來？係無啊？像𠊎陳雲輝啊，每日洗个命水擺啊，擺若大電機啊，做事佢都毋會擺若命水哇。你無做事咩，仰般毋擺？真知个。你等天運，無該哦。你等天運係會得，會等死个樣啊。呀。該看毋到係無𠊎希望个。呀。看毋到係無𠊎希望啊。自家希望啊，看到个人啊，做事啊。大電機哦。講到無笑呢。你都無走啊，算佢食飽飯了，食千零塊。陳雲輝毋知可能，𠊎做陳雲輝今日得得條條包。陳雲輝啊，每日都愛乞食啊，條件嘛。每日乞食啊。本本日个山腳本蘿蔔堆，kawan。你毋會走啊？你毋會走啊？𠊎真正不打你啊，講哦。還拿該錢會走啊，講哦。你發瘟哦，你。你搭衰人樣啊，你搭衰人，直直个手腳人搭𠊎哦。杜張巴拉啊。𠊎講的，你杜張巴拉啊。Jadi个老人家个手腳啊，陳雲輝啊，就三個是燒2000搭啊兩，燒2000能搭啊蘿蔔，搭到蘿蔔啊。个蘿蔔就發香啊。分蘿蔔堆仔嘛，分蘿蔔打个。2000噸啊！你會買雪呐？陳雲輝當个隻巴拉。見得到，見得到佢路拈到2000噸，佢搭毋个隻巴拉喏，小張一條，你大電機啊，陳雲輝。哎，分个2000噸條變一條哎。有無那個？你打電視說到，大家都無派人打啊。電視嘛。食飽个講，食飽个說个。有隻朋友講𠊎知，算佢懶尸咧，有懶尸命樣。還懶尸有懶尸命，該親人會差毋多會餓死哇，還有懶尸命，哈？該差毋多親人會都會餓死哇，還有懶尸命，𠊎發噭个咧，發噭啊！啊，親人會很遠。親人會，係講會有妹仔愛你，到人家嘛愛你咧，berarti你个目珠破，看毋到你啊。目珠破無打緊吧，耳公聾啊，聽毋到啊，聽毋到你个kelakuan啊。係講佢當父母時，佢耳公會聾个。意思，還有聽人家講你个kelakuan哦，像麼个哦。你个陽台那邊个樹咧，又過樹啊。你个名聲咧，邊个樹咧，又過樹。真緣分，个名聲毋養生。還養生都會餓死哇！啊，你今日咧，無人家分佢飽食啊，差毋多佢會偷个送哦。買幾百銀做百年半難開。很有苦啊，你看那算个是豬骨頭了。呀，點心都將個頭酒啊。你親人會命就恁好，𠊎今日三頓𠊎煮飯來食啦。你親人會一包Indomie，就當啥煮啊？一包Indomie，你愛去買攏學當个人呢？你莫講玩破啦！細個人來買天龍你啊，幾百面。係啥交親人會啦？係講毋係分親人會餓死啦，𠊎該徛个，徛多人啊，你愛你講啊。該親人會無希望个人都講，世界上咧無作用个無希望人都講，有麼用？世界上生都無个好處。懶尸做賊。係講𠊎做親人會咧，𠊎跳樓死哦，𠊎問你啊。問你人做麼个，毋係搞笑啊。Makan aja, jangan banyak komentar，食飽咯。你係講愛做青年會咧，𠊎做跳樓死。做跳樓死啊，kawan。該講衛生也無用啊。有咩用？成日做，食啊，包食，TikTok个，嘛會做賊，係無啦？有意思上到，無意思跳樓死个樣。青年會𠊎帶你跳樓啊！𠊎買飛機票，你來先死地跳樓啊！咁無笑容个人啊！山狗樣會使毋鬧个。茶布你講分老伯對啊？不。你講分老伯對啊，kawan。其實suka个山狗，無人suka个。Kawan个。你識看青年會有朋友个愛共下行，啊，到个愛共下食飯咯。毋識kawan。人家看佢會驚死啦。懶尸人啊，坐到分人家驚。阿爸佢從青年會嘛會做賊。賣雞排太滑。 Bu pun nasinya belum habis loh, pedih oh. 麼个太滑啊？ Tuh. 今下白相个講，个group啊，哎呀，做細個你袂嚇死咩的？𠊎做細個啊，上班咯，哪7點啊喲。7點哦，你先頭上班咯。也你下白五下咯，用錢啊，滴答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 啊。係講暗頭啊，都講該話，都个朝晨頭个金聲啊。你無金聲，你就向我講啊，就驚啊，聲無金个咧，還曉睡目啊。个laporan啊。 佢走喺度，你忙嘅，你上班。 你咪第一次个做大頭路个人。佢都講啦，算結用青年會咧，你把佢聽啊咧，老虎好做牛牽个喲，有樣，kawan無相信啊。青年會咧，係講你曉帶佢做事咧，𠊎問你，老虎做牛牽个樣啊？你係啥講啊？拜，山東阿公啊，幾百面啊！山東阿公講个話啊，你啊，tak ada guna。係咩東西tak ada guna？你係這老人哦咧？Tak ada guna，tak ada guna，該有電腦stroke呢，問問你，問你，問你，係佢無咧哈？該兩個借來係佢啊，永恩，永恩，係到這老鬼咯，講个愛記性个。Tak ada guna。哦，毋係个，該手機啊。毋係啊，老鬼哦。你做麼个了算結果樣啦？Kalau講你無識長長命个呀。你毋係本身結手都結死啊，你啊。𠊎人盡猛人講，𠊎教人教講𠊎盡猛人，小盡猛去教人。算結你沙頭阿哥阿妹曉，毋知死無路幾擺啊！該沙頭阿哥一身病啊，毋知生哦。無，無，無。𠊎抹瓜子，𠊎無食啊。沙頭阿哥毋知生無，kawan，無尋佢哦，該就該。毋會尋佢講，恁衰過呀。𠊎敢打田个，也打田个兩個人包咯，兩個人包就落，像落啊，兩個人包就該驚个班啊。哎，本來个自家都無鐳。今日趁𠊎兜算緊个Facebook有得鐳哦，算緊个Facebook有得鐳哦。你个Facebook有得鐳，今趁𠊎兜都買牛100個分你啊，算緊搞有鐳分你啊，分你啊。算緊都係人分哦。煩𠊎。係無啦？蛇頭阿哥，毋係蛇頭阿哥，蛇頭妖怪。蛇頭妖怪，kawan，妖怪啊！啊，吂分你食了無？一下分你燒燒恁恐怖。無蛇頭，你無食佢蛇頭阿哥，你食佢蛇頭阿哥，佢會恨死。食佢蛇頭妖怪，kawan，妖怪啊，蛇精啊！你去意思𠊎想个講，𠊎意思𠊎，misalnya樣啊，misalnya咧係講算緊个蛇頭妖怪相打咧，你兜儕幫係啥？你兜儕坐係啥？毋係講幫係啥，係你坐係啥樣啊？講打鐳个那相靈啊咧，相靈咧，个蛇頭妖怪打鐳哦，你坐係啥？𠊎打算了，過年𠊎轉个湊去相靈相打，打50條呀。你都會比啥个？過年了，𠊎轉了，𠊎湊蛇頭妖怪了相靈打，打50條，𠊎湊去該分用佢無鐳。今日打田个，蛇頭妖怪講啊，過年𠊎轉了自家相靈打个無啊，打50條个講啊。你無鐳算佢用啊，有鐳時𠊎佮你打喲。你嘛你都有鐳啥sponsor佢啊，sponsor佢佮𠊎打，打50條呀。你都比啥个？啊，你都可以講講來，你比啥？對啊。既然毋係講打雞啦，打雞打鳥个，人相打呀，打鐳啊。你都幫啥講啊？你去講啊。𠊎過年來个轉打50條个呀。對啊。Cuma蛇頭妖怪無鐳，佮𠊎打。呀。𠊎湊佢啊，過年啊，蛇頭妖怪過年𠊎轉，你自家相靈打个無，打50條个。所以今𠊎無鐳，𠊎有鐳𠊎佮你打。𠊎講毋係恁多人家，你毋係恁多路下過了，你毋係恁多penggemar啊，呀，一儕出一條都夠擺啊，50儕50條𠊎講啊，啊，自家打50條𠊎講，輸贏50條呀。Tapi無打到死啊，無打到死啊，打到昏啊，恁樣啊。Asal打到輸啊，你坐輸咪輸哦，係著个呢。你想解決个呢？呀，係著个，無係著接去毋到啊，講究。無變啊，就食到死个，佮阿峰啊，就一樣。阿峰个抗藥𠊎無个。Cuma，你都敢比蛇頭妖怪無啊？𠊎過年該，過年轉來了，蛇頭妖怪相打相靈，能夠打50條相靈。你都笑還講，你都笑還講蛇頭妖怪包贏，你都無可以比佢啊，打夠100條樣啊！𠊎前時了，有五隻，𠊎朋友有五隻了，愛幫𠊎，意思愛，毋係講幫𠊎，意思愛pegang𠊎啊，pegang𠊎哩樣个。呀，有五隻pegang𠊎哩樣个。還講你兜儕了，愛比蛇頭妖怪，可以分打大个，直來打夠100條樣啊，算給你死會打輸佢哦，karena badannya besar, penuh tato lagi。你乜可以比佢啊？呀，你身家有多鐳啊，比佢比少个啊！你身家有幾多百條啊？你比蛇頭妖个比燒佢。𠊎佮蛇頭妖个咧，𠊎打你仆頭啊！你身家你賣燒佢咧，比蛇頭妖个咧，蛇頭妖个不打輸咧，啊，berarti你仆頭仆啊！你身家講到kan懂燒佢，jadi你幫蛇頭妖个。Jadi𠊎打你仆頭啊，愛無啊？毋係講多咧，佢定个咧，三下風撞啊啦，佢就毋會死就嘛，水呢牛天中樣啊，老人家定到stroke往手啊手啊。Pukul Putin啊，耶！佢兩個lagi練人家風撞咧，練到tahap三个。練tahap三哦。等𠊎tahap四擺練成功啊咧，𠊎風撞咧5 meter啊。𠊎風撞打人咧，毋係𠊎行前个打5 meter啊。該嘴角先會肥啊，會變啊樣咧。Langsung樣啊，5 meter啊。𠊎風撞啊。佢7 meter咧，放𠊎後歇咧，𠊎用𠊎風撞打佢啊。Jadi咧，𠊎用後歇不打到轉咧，分𠊎風撞打啦，打到轉。7 meter可以放人後歇啦，tapi入門咧，頭下差毋多五成人，就看嘛。有落腦無？你kawan，𠊎時陣佢係按落腦。𠊎毋知你兜係落腦落腦。Bagi son kita一滴落腦都無啊。Bukan pakai lagi alat kabang. Dah. Son kita dah一滴落腦都無。Dah. 7 meter啊，可以放人後歇啊。7 meter咧，langsung放人後歇啊。𠊎 coba ngebayangkan，佢出街係賣phablet啊，係Dragon Ball無樣，哇，切！蛇頭妖个講話係電機啊，係咩白氣啊，kawan電機啊。布布，𠊎打你啊，你走𠊎。你看，蛇頭妖个啊。做事啊，7 meter咧，放𠊎歇後手出來。佢，𠊎打電，佢咬𠊎肩頭啊，搣𠊎个頭，用搣𠊎个頭。Son kita樣那個面前人講，son kita樣啊，你無分你做樣啊？你相信無用啊？𠊎7 meter啊，𠊎可以放你歇後手出來樣啊？麼个嚇𠊎？放電來，放電來，放電來，𠊎蛇頭妖个放電來。啊，毋係講7 meter，哪𠊎講啦，今日自家講欲兩對面，你放後歇咯，𠊎講。佢問年後咱時，佢激个勁激起來啦。分𠊎激到咧，佢激个勁咧，講得3年个勁啊。分佢番婆救啊來，嘛番婆無救个咧，今年後咱時，年後咱時啊。講，𠊎 video call佢，笑佢，笑佢。分𠊎搞到本身佢發燒kawan，佢照分𠊎看啊了，佢肩肚咧，佢門啊，肩肚門佢用三面板凳个，兩隻空啊，kawan，被拚兩個空啊，兩個空啊。佢番婆罵3日，佢講罵佢啊。Ya. Makanya佢用佢蹲肚子佛頭去哦。Jadi佢燒到咧，佢壓到咧，壓𠊎壓七分個頭咧，jadi佢打肩肚門啊。佢肩肚門啊，三面板你咪啲泡泡。把無幫手啊，有無佢燒？打肩肚壁，用son kita用咧，好像你咪𠊎面前用啊。Jadi𠊎打壁咯，又打歪該肩肚門咯。還講你𠊎面前用，你面啊，講咧，𠊎問你接轉來用啊？接轉來用啊？過收尾用啊？你無用𠊎用咧，𠊎毋係聽懂你用啊。你啊咧，用咧，用啊咧，7 meter用啊，7 meter咧，𠊎可以放你歇後手出來用啊。𠊎蛇頭妖个，𠊎毋相信𠊎講啊，今日自家兩對面啊，講啊，𠊎 video call佢，𠊎就叫佢啊，video call佢。自家兩對面來講咧，兩對面佢啊，督錢个啊，啊，𠊎得錢呢，𠊎paling-paling乜成年毋見啊，到三幾年啦。𠊎得錢呢，𠊎三幾年啊，啊，放𠊎後歇啊，啊，你乜食袂到三幾年啊，放哦。𠊎今年後年死，較後年死啊。Jadi該番婆見到走啊，就毋該番婆叫啦。該來了錢个對，對，該擺係對錢啊。佢無該番婆出來見到走，就叫佢這，佢做較後年死咯。這个年个後年啊，該你天後年該个年斷去啊。有無？啊，我年啊。我年啊，咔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 ，啊，我該番婆聽到啊，見到走出來，該來了錢个當个手。有無？年後年死你知道𠊎啊，年敢了𠊎無？Sengkit katanya mulai hari ini enggak kemarin dan bahasa orang lagi nih. 哦，該本日啊，該本日不木水空電機呢，相信。該本日這算佢不木水空。Jadi今日這算佢水上了啊。該日不木水空。Serius啊，serius啦，𠊎騙你做麼？算佢講話呢，七講七吹啊，七講七吹。𠊎心肝呢，老啊掉完七哦，𠊎老啊掉完七。𠊎嘛哪騙人啊？Belum pernah lihat muka orang cap. 你咩cap轉來？Cap，cap轉來，gimana sih bentuknya？Cap轉來。毋知啊，都毋識。𠊎最後生个一點。𠊎飛機个了啊，啊，𠊎當時笑肚去同𠊎問你，係講𠊎lep來咧，簡單來打電去咧，𠊎問你到三會笑無用啊啦。Burung merpati gimana caranya? Burung merpati gimana caranya? Ceritanya. Burung merpati gimana caranya? Gimana ceritanya? 熱甲。毋知，𠊎從來無講熱甲个。好好壞壞，你該會算个。無啦，真正有影个啊。這講真正有影个。𠊎問你，𠊎講啊，舌頭交界𠊎講啊，別人啊，你講那壞个，你有情形醫哦。當面你壞个，你免曉醫个講啊，叫罵𠊎啊，算結樣啊。單儕布頭啊，你想毋到單儕病。你大電機啊，𠊎話舌頭交界，後尾就單儕布頭想毋到个病𠊎。𠊎寄出來燒个電機啊，𠊎燒翻倒轉呢，該乜樣啊？哎，佢鼻頭啊，講啊，都袂錢个樣了。佢鼻啊面，樣咧還講你擺你落來樣咧，你面乜塌落去了樣咧。𠊎這條聲還割得去樣啊。𠊎無乜咁大電，𠊎講呢，驚佢被激死啦。𠊎驚佢被激死。佢尾發了來毋錢，下底被開完卡了。𠊎請佢自家个尾，講下自家了，變个兩年還難頭去毋出啦。為啥啦？人家問佢呐，佢看，佢前年做field，佢落醫院呢。哈？𠊎講，舌頭交界𠊎啊，你請人醫人，請風神醫人哦。你也發醫人了，老你最厲害醫人哦，世界上你最厲害醫人呢哦。到尾咧，你單儕壞咧，你袂落醫院啊，你袂咩醫，你單儕𠊎講啊。算結樣啊，單儕布頭想毋到單儕病。𠊎講舌頭交界你大電機啊，想毋到。該布頭你寄出來，想个病，想好你倒轉，你都袂想毋到那講啦。你電機講啊，你腦屎咧，你有想。你个頭殼比袂青頭骨了。算今日擺你到人家面咧，接轉那樣啊，完全接轉那樣。佢從未甲講過，佢從未甲講過啊，老師欲記咩電話？𠊎電話拄等𠊎飛機分佢了，佢啊，甲𠊎講了，講幾時啊，老師接電話。Apalagi佢娘𠊎了，佢娘𠊎，佢甲𠊎講話，佢tetap放腳走，講樣樣。舌頭交界了，tetap放腳走，tetap放腳走啊。電話拄啊，這了，佢頂多10分鐘了，佢就會接電話。Apalagi娘𠊎，你放腳走，佢會走死啦。呀。哦，張伯咩該？啊，張伯咩該電子嘛，你毋知道咩？大牙嘛，該無讀書个人啊。張伯咩該𠊎念，該無十分一小用个啊。啊，無用个人啊。係啦，𠊎講話咧，𠊎也一下念人後啦呐。像𠊎老鬼啊，你直接你食忒飽無呐，早早去寄信話𠊎啊。喊𠊎無打理人个指示咧喎。定个兩句話啊，老送罵𠊎屌你咩？定个講兩句話，佢老送屌𠊎咩啊？用佢電腦讀用。該妹妹啊，該聲啊，你講那麼，毋係講自家講壞佢，你該聲起來拗皮拗皮啊。Jadi dia，真个，你个，我打理人家，我就搞人家那樣啊。人家同佢講，欸，你火掉个，買掉stroke个買，該聲毋響拗皮拗皮，𠊎問佢哦，熟你電腦stroke个無熟个講啊，你講話袂老，你嘴肥肥哦。啊，愛个聽落去發。𠊎電腦讀用啊，𠊎電腦讀用啊，你講話忒讀啊，屌你妹你哦！𠊎該叫聲呢，𠊎播出來，搞你毋相信呢，你可以聽个，𠊎就播出來。𠊎就𠊎錄播出去啊！你可以聽个麼？你袂當袂使。無呀！上個個陪你手機按。你等東西咩？你等是𠊎个，你落𠊎个halaman啊，你開𠊎个，開𠊎个video，會笑死麼？你電腦𠊎會歇啊，毋電上無講得寫無路子。𠊎講你知啊，講，𠊎識緊了，𠊎溫半日了，溫半日𠊎轉來做一條video了，𠊎做video了，毋會佮人家相吵，毋會罵人哦了。你知因為麼个哦？因為當𠊎頭家，𠊎頭家番婆了，看印尼人。𠊎毋會馬拉松樣，哦，你毋會馬拉松啊？𠊎頭家番婆了，也係印尼人。印尼个有啊人咯，有番婆有啊人。Jadi kan有搞Facebook，𠊎毋知佢ikutin𠊎啊，𠊎毋知佢ikutin𠊎halaman啊。Jadi ada佢開分佢老公看啊，佢老公看𠊎頭家，𠊎頭家咧，jadi佢中國隻番婆啊，你隻番婆啊，無搞salah哦。Ada suara anjing，有一條狗，日本狗。Ya。佢中國隻番婆，阿里巴巴隻番婆。Ya。Jadi佢番婆咧，開分佢看，開分𠊎頭家看啊。用你隻會恁像袂使佮你共下咧，佢問𠊎頭家。哦，你Kevin个樣个。到尾樣，𠊎頭家聽識，𠊎講客話，𠊎聽識了。Jadi佢番婆聽識啦。Ya。仰般佢番婆咧會聽識客話？佢番婆个阿姆咧，都番人，佢爸唐人啊。Kerja di Inggris，係話kerja di Inggris。Dia makanya佢聽客話。佢講𠊎頭家知哇。哦，佢講。佢講麼个，講麼个，講麼个，講麼个咧，佢學手个老公知啊。佢老公橫个，頭家橫个，該做事咧佢橫个。Kevin樣啊。𠊎看你做video咧恁靚樣啊。食啊飽仰般仰般仰般樣咧。𠊎頭家佢毋知，頭家𠊎講。Kalau bisa咧，你無仰做了video樣。係講你還仰做咧樣咧，該𠊎每日同𠊎做樣啊。Ya。𠊎都識个，𠊎有識个位啊。𠊎頭家𠊎講咧，𠊎兜印尼人咧，𠊎兜番婆教人咧，坐到咧lewat電話𠊎講。你番婆咧，你無分佢搞Facebook哪樣啦？你番婆你今日分佢搞Facebook咧，你番婆咧，tetap教人來講。Tetap搞人咧，tetap分人家帶走，𠊎講。你相信無啊？𠊎講啊，𠊎到今日咧，盡多樣个人來講。對啊。盡多樣个人來講。佢想哦，佢想哦，哦，係哦，係嘛。天光日咧，个番婆咧，無開電話。天光日咧，个番婆咧，無搞電話，無開HP啊。Jadi dia，jadi𠊎看到𠊎妹，𠊎妹用改了咧，𠊎妹做video啊，因為个番婆會開來分講佢聽學一樣啊。Jadi不講哦，你基本我等下都印尼人咧，番婆在我咧，各國人咧，坐到咧搞Facebook，搞壞來講。Jadi佢想就落腦咧，天光日咧，佢無分个番婆開HP了。Jadi啊，佢無可能啊，个video看毋到了，个番婆無開HP哦。Jadi佢啊，𠊎就翻，就翻弄改哦，就翻做video啦，佮人相吵罵人哦。Jadi𠊎頭家看毋到了。Makanya𠊎講呢，𠊎做video呢，你傳若老公聽啊，傳若老公聽。𠊎佮若老公講啊，你可以無開HP係無？可能𠊎老師哥厲害啊，係若老師哥厲害。啊，講過啥無開HP个啊？係無那看電視哦，用無搞HP哦。Langsung變，你點點啦，人講个。係無那，該咪看會使老師哥講个哦，看會使老師哥強係無那？係𠊎老師哥強，你老師哥強，係無那？Langsung無HP開个話，仰算个老師毋厲害啊？該種个人你講落腦落腦，佢真相信。天光日晡日个講个對哦。係，你講个會著哦，Kevin，你講个會著哦。𠊎無分該番婆搞HP哦。對啊，無分該番婆搞HP啊。Makanya𠊎做video咧，你開分若老公看啊，把𠊎愛傳話分佢咧，講佢知啊，這Kevin講麼講麼啊。𠊎可以咧，放你無開HP。係無？係無那？𠊎頭家番婆話真正个。呀，佢毋驚，該番婆話真正啊，話真後生啊，你毋驚，你乜對中國人有鐳啊，kawan。中國人咧，盡多咧，佢過阿里薩做事咧，阿里薩有番婆，盡多。因為佢鐳大咧，佢多鐳啊。盡多鐳个。因為中國鐳咧，100盾啊咧，中國鐳100元啊咧，交自家印尼鐳啊咧，200零千。佢100元咧，把佢个中國鐳咧，盡細啊，kawan。盡細。盡真，𠊎問佢有中國鐳無，𠊎愛做紀念啊。𠊎來到印尼了，愛提中國鐳啊，哪樣掉个嘛？喂，𠊎講人還分，人還分，𠊎講啊，毋係哦，真正無啊，該份哦，𠊎講就愛分你哦。還使話回事啊？100元乜好，𠊎講啊，分𠊎做紀念，𠊎拿你分紀念，分𠊎100元啊，你𠊎看下會有夠，夠來買煙買煙去咯。嘛，這還使話回事啊？愛降个100元，降到，真个回事啊！Pala ulah nyari kau tu yang ah. Kagak takut kagak mu. 啥都要个你驚，真个。𠊎拿你幫𠊎啦，𠊎面心死哦。你幫𠊎騙𠊎中國人鐳啊，騙100元个買煙。看下會有夠，拿騙人會有夠。真个回事啊！𠊎來印尼話，後尾𠊎中國鐳哦，哪樣啊？哈？因為你印尼無用中國鐳哦啊。佢嘛騙毋到，騙到𠊎看下會用夠，搞搞忒去。佢最大个100元。中國人盡好个話，又盡好又盡壞啊，又幾隻个盡好。Tapi中國人係，每日啊，搞啊，喊人家尋妹仔分佢，𠊎會講笑問佢，𠊎無你煮，𠊎講𠊎無用个jaringan啊，算佢udah tobat。𠊎無你中國人會曉啊。每日四五隻、四五隻中國人啊。𠊎講𠊎無咧，jalur來講。𠊎毋要搞你煮，𠊎講啦。你乜知𠊎人食飽，食啊飽做事睡目个人來講，做事轉又睡目，睡目又做事來講啊，𠊎毋有兩三啊。佢問𠊎有麼个債好尋無？Kawan，佢賣火石嘛，佢毋知會賣啊。佢賣火石嘛。𠊎講𠊎無樣个jaringan，每日叫問啊。佢無尋恁貴个樣，尋500千个樣，尋500千一輪个樣。Jadi𠊎朋友講佢知了，MiChat有啊。MiChat有用啊，佢講MiChat有，係佢download來搞。𠊎講你搞了aplikasi你錢來拿，𠊎拿錢都騙人來講。對啊，該佢喊你接佢都後尾哦，錢都begal來講啊。你阿媽講麼begal做WeChat來辦證，你用麼个正正个想來講。呀，該會去無飛你行路轉來講哦。啊，dompet HP被細路搶來講啊，會去無飛你行路轉咯。因為剛剛共下做中間人坐到去無飛，坐到就買無飛个去，就買去買細間个，買个五六條个。真強，佢毋知路佢會即刻个Google咧，用个Google行啊。中間人个問你真正會曉啊，每日喊𠊎尋會知啊。問你，中國人pelit sih，五得satu saya。中國人pelit sih，五得setahu saya。看哦，佢無每隻中國人識，有个真好，佢會請你食咖啡个，佢隻錢人个當然分你啊。該中國人會搏kawan摎个Marlboro，哎，搏會猝死啊。佢也當然个，兩个講个搏毋干，係毋係？哎，問你坐搏个，打理煞，人有無搏毋得。用佢喊食都毋會，像佢隻食咖啡个，啊，佢特特喊一个咖啡了。啊，像佢食煮麵呢，𠊎真係強中國人kawan。呀，有隻个𠊎共下啦，袂使𠊎載佢啊。个𠊎共下做事啦，𠊎袂使𠊎載，袂使佢買載佢。啊，像𠊎載佢啊，佢去啊，該啲咖啡店買咖啡店，還有賣麵了，該咖啡有賣煮麵。啊，啥个𠊎看佢行來，𠊎知知佢食麵咯。佢食麵啊呢，佢也不到12點食麵。佢食了飯啊，食印尼飯，食毋著著，食毋乾啊。Jenny tinggal di mana？食毋乾。Jadi咧，𠊎載佢12點，𠊎知知佢食麵咯，𠊎坐下咯，𠊎先pesan麵咯。一包麵一粒春，過了佢pesan咯。佢也一粒麵，一包麵兩粒春，佢春過多粒吼。食了好幾歲了，自家咋咋毋知，咋跳牙齒。該佢會，佢看，佢辦幾多鐳啊？佢看毋知，佢喊佢問問自家幾多鐳啊？你該存到上落去啊，哦，好感謝你，感謝媽媽恁好。佢只能請𠊎食麵咖啡了。𠊎只能叫佢kawan啊，世界看佢也食麵，自家喊麵哦，該佢袂辦食了个。那，佢袂辦。Sakit, weh, pala ular nyari kamu nih. 仰般好？啥都講你驚佢買，个不用牙齒呢。食飽飯个肚屎痛，𠊎講𠊎金粒哦，𠊎金粒，哦，對時个洗涼水目。有的kawan𠊎有個按hot連日啊，按hot有個𠊎燒布就分粒哦，哎，燒布就燒咗去分粒哦。有的感謝多多，大家朋友呀，先去金馬粒誒，𠊎愛落時間个肚屎痛个。